君，规矩蓬莱塔外龙，此情哪个不尽？ 公子，这里便是金夫人寝宫。公子。夫人，人已到了。 蓬莱。 公子。 我的蓬莱啊！想不到小婢半醉，曾永恒为其过，方知你已曾路过金府城。 别是初春花正好，再相逢上堂秋夜不再见。 南沙客过明星，哎呀，遥寄此生未了情。 情缘成空难追寻，从此无人旧梦见。 我要让越曲越唱重再圆，我与你双双离开卢沟宫廷。 你让我跟你走？ 对，立刻就走。走。我已准备好了，就是在城外接应。 可我…… 你快乔装改扮，悄悄跟我出城。 不，不。 你不想和我在一起？ 不是不想，而是不能想。 你难道忘了我赠你盐印之时，双双立下的盟约吗？ 身在纸在 身在纸在，纸在情在哟。想当初相逢。啊。我今日别后，再也不要私下相见了。不，不，不！这不是你的真心话，这不是你的真心话。请公子自重。蓬莱已是鲁国的君夫人了。君夫人？哈哈，哈哈哈哈！好一个君夫人，好一个君夫人呐！断断不能，真是人心所比，人心所比呐！人在智在，智在情在，假的，皆是假的。把闫凝之还给我！ 公子， 还给我！ 公子， 鲁国君夫人，请自重啊！孩儿，取出闫凝之。 是。 公子，蓬莱拱手了。 夫人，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 夫人。公子！君夫人以为公子太失礼，临别还真知心意。唐太在上头，齐国家女常跪祈欢茶女儿到此啊，今日探得见你时，忘记禀报。一路上将金为心上，悄悄躲避。云儿禀告太宰大人。 云儿。 齐国大人安平君，乔扮人衣，潜入内宫，接遵平子命，与君夫人幽会。 你可看得真切？ 君夫人还将陪嫁之物闫凝之送给了安平君。 云儿，此事甚大，不可无慎。 大人啊，云儿是一陈宫女，甘苦冷暖内心啊比。承蒙大人收留我，大恩大德牢牢记，愿为大人尽忠心。岂敢无失把天娘亲。 那西宫真是欺人太甚。那安平君现在何处？ 安平君已出京城。 这个人，芸儿辛苦了，方德，护送芸儿回宫。 是。 哼！徐陆两宫皆相邻，常有强邻将我侵，君后娶来徐公子，本意就是美人计。枕头风吹碎君后心，温柔乡自古讲人民，只怕是君夫人就是西宫先锋兵。红颜迷路胜千金，事关家国存与亡，决不能养虎为患留奸心。幸亏我云游在先早防备，凤来呀凤来，我要你出乖露丑，滚回去。 君后，哦，旁客子来了，来来来，同饮一杯。 君后，请。 请。哦，君后，天赐良缘得佳人。从今后，徐陆两宫一家亲。谢金山做西宫去求亲，办婚事不辞辛劳费尽心。愿君后琴瑟和谐多恩爱，徐陆百姓得安宁。喜的是夫人连坐有恩人，祝君后早得王子，普天同庆。 哦，君后，宫中出大事了。 什么大事？ 君后呀，君夫人温良贤淑是佳人，须防她心怀叵测藏诡计。 哦。 昨夜里私下有会安平君。 在我的内宫。 借珍瓶扮成衣，将君后蒙蔽。 此话当真？ 我有证据。君后，另辟私人言明志。 言明志？ 私心分明暗相蓬莱宴坐天下分，别国诸侯争相聘。三呼齐国臣当听，众口赞他心地善良，深明大义好人品。太宰传言不可信，堂堂君夫人怎会勾结儿女情呐？ 若是私情是玩笑，怕的是命我入宫，保障我性命。 庞太宰，诽谤君夫人，你不想活了？ 陆司马，都是你这个老糊涂招来的祸害。 这天大之事，不能单凭你一人之言。 就凭深宫有危，就是我国的奇耻大辱啊！ 齐鲁联姻，实为和睦。 欺君假女，包藏祸心。 你信口雌黄。 你糊涂昏聩。 你， 你， 滚！ 杀是平地风来痛啊！怒火万丈向天冲。放弃新婚一阵勇，等着怨恨。恨无穷。明知本是陪嫁的，私赠他人。才不用。这条兵将把几个不惜自从王为君。梦想起同房之夜，交杯酒。夫人她双泪盈眸，诉情衷。她说道一生交与夫做只愿，两个亲情比酒浓，喜事两太宰传言须查真，为君之事当从容。敲盘盆。但愿是一场虚惊，空穴来风。 凤来拜见君 后。啊，夫人免礼。夫人近来身体可好啊？ 好，多谢君后动问。 哈哈哈，那夫人可有头晕啊？ 无有。 那夫人可有心慌啊？ 也无有。 那夫人， 君后，你怎么了？ 啊，夫人，听说我国鲁国近来出了一位神医。 神医？ 是啊，我想请他替你看看呐。 啊，不用了，昨夜我已请神医看过了。 哦，昨夜已有神医来过，那你为什么不早说呢？ 一点小病，敷个汤药就好了。啊，所以没有惊动君后。 他看完说出神医来，倒叫我欲问难再问。 他话中自有言外意，莫非指我为夫人？ 莫非传言不是真？ 管他谁说的，分明一缕 声。难放心，欲问怕伤心。 想是当贪嗔， 来日方长情深。 我理当向他细细说原因。 我必须按上名字不露痕。 孩儿，取酒来，我要与君后。 夫人不用了，寡人还有要事呢。 有事明日再办，今晚休被碰来。 哎呀，鲁司马与庞太宰还等着寡人商议大事呢。 大事？ 商议祭祖大事。夫人呐，日夜初八祭亲人，祭祖拜庙告先人。到那时夫人佩戴夜明珠。 夜明珠。 明珠美人娘会英，文武百官各路朝臣，济济一堂皆欢喜。夫人，莫要忘记了哦。 是。 好，那你我一言为定。 一言为定。 哦，夫人歇息，寡人先走了。 送君后。凭私财也要命。共一汤汤何惧死？你若是两国又要不太平。夫人夸奖两出情， 必有所谓连名字。 怎奈公子你的心啊。 一封书信把济南调，他定会了断我的心。孩儿，待我修书一封，派人速速赶往齐国，索回名字。 可这路途遥远，又是性命关天的大事，叫谁去才好啊？ 这，啊，鲁司马曾三赴齐国求亲，父王临别又将蓬莱托付于他，可以派他的人前往齐国。 好啊！鲁司马的卫士长子洪，曾随鲁司马到齐国求亲，可以请他前去，而且他…… 他怎么了？ 啊，他可真是个好人。 好人？孩儿，莫非？ 哎呀，夫人，离祭祖还有7天，时间紧迫，你快写信，我好立即送去给子洪啊。哎呀，夫人。 方卿。在。方才云儿密报，蓬莱的侍女孩儿已叫卫士长子洪先去齐国取旨，那就把孩儿抓来。陈才，君夫人身边的侍女，你不能轻易动她。那蓬莱还写了封信，让子洪带去。要是拿到信，也是铁证。 那就杀了子洪。哎，把信拿来。 你就知道蛮干。好在齐鲁边关有我开设的酒店，那是通向齐国的必经之地。又为刺探齐国动静，特意安排的耳目，今日可以派上大用场了。 哎呀，太宰英明！ 哼，若无先见之明，还做什么太宰？我已经叫云儿去那里等着子洪，把信接下。 哎，那我？ 余万中跟随云儿，见机行事。 是。云儿进出太宰府，必有文章暗中做，太宰怀疑君夫人侍女殷勤恰为何？君夫人深记两国爱与为，更有虑名字已可应在何？各自还与未传，遣卫士明察暗访，去见父 卫士长子洪。卫氏之亲，参见司马大人。 君夫人身边有两位得力侍儿，你们可知道吗？ 知道，知道，知道。一个啊，叫云儿，身材苗条，眼睛滚圆，脾气啊，火辣辣的。 还有一个叫孩儿，是君夫人从齐国带来的侍女。 从现在起，你们分别跟定他们，不离左右，将他们的行动了解清楚。 司马大人是要我们去保护他们？ 也算是保护吧。 那我们可不可以与他们说说话，开开玩笑？ 不可冒失，见机行事。 那我现在就去。 啊，回来，子清，你去保护孩儿，子鸿，你去跟随云儿。 司马大人，还是让我去保护云儿吧。 啊？ 哦，自从他常在我面前说，孩儿这也好，那也好，什么都好，派他去保护孩儿啊，真保万无一失。 好好好，尔等速速前去，不得鲁莽。 是。我正要找你。哎，你找我做什么？我找你，我可没有空。 我是奉了司马大人之命前来保护你的。我不管你有没有空，我都要紧紧跟上你。这是公事。 我不要你保护，只要你帮我去办一件事。 什么事？你快说。 君夫人托付子鸿君，去到齐国领旨啊，可速找到安平君，去为那贤明子官为曲夫人。 去找安平君。 你就说城里金宫待着你，去为明子官呢。10月初8，君后祭祖拜庙日，君夫人不带明子难问明。事关前路转与无，时间紧迫立刻行。子鸿受命不方分，愿去去之但从人。你梦外都是你，第一次想来想去都是你。第一次酸甜苦辣无滋味，第一次无限欢喜莫名其。孩儿啊，女儿家心思像个谜。只问你，紫红是否也在你心里？女儿家心思无须问，只看他未见时刻早睡去。孩儿有难找紫红，问你谁在我心里。啊，山盟海誓不虚说，为你闯天涯海角也愿意。即刻启程去只去。回来时。真真切切，热热烈烈，甜甜蜜蜜在心里。孩儿，是啊。君夫人书信在此，路上千万小心，孩儿拜托了。6月初7日，我在曲阜城外迎客亭等你。 去回明知交不住，紫红向你来求婚。暖到心。他说归是绵绵在我心潮激荡，你等等。爱他出身有情人，怜他温柔又多情，心怀一片真情，你翻山涉水不留情。但等娶回雁名子，立刻亲上去求婚，就已经到边关。须待那夜色朦胧，悄悄过关，不留痕，不留啊。哟，这位客官辛苦了。哎呀，你不是卫士长子红吗？ 你不是君夫人身边的芸儿吗？你怎会到此啊？ 我嘛，奉了君夫人之命，特来此地等你呀。 等我？ 君夫人说，卫士长一路辛苦了，要我嘛好好伺候你，请。 多谢。边关来往甚杂，小心身边携带的东西，特别是首饰、珠宝、书信。啊，卫士长，你走得热了，不妨宽衣吧。 啊，不，不用了。 哎呀，不妨的，这是我表姐开的店，没有外人。我来替你宽衣吧。宽宽衣，透透气。丝丝金冠可随意。佩着你，手着你，当个灯更上去。 啊，多谢芸儿殷勤，不用费心太客气，不累不热不累，喝过歇过出关去。 哎呀，这滴水不漏，难以下手呀。 芸儿姑娘，不要灰心，还有一个知青也在盯着你呢。 知青？你是谁？ 想办法与他前去取子。 可是子红已经前去。 你只要将我的两匹快马交与他， 快马？ 一定能赶在子红前头。只是这取子的凭证。 凭证？这是君夫人赐我的金钗，可用它作为取子的凭证。 好，若要知青上钩，还需再施一计。 啊，苦肉计。 他来了，快，快！ 啊！哎呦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 ！ 他敢偷越边关，他的小命！ 哎呦！你知青救命，我是君夫人的使女云儿啊！ 云儿姑娘，你不要紧。 哎呦！哎呦！ 都怪我害死了。你说的是真的吗？ 哎呀！ 你说的是真的吗？ 终身大事岂可戏言？先问你为何不在宫中守，却到边关独自行？君夫人命我齐国去，如今是寸步难行急杀人。姑娘尽可放宽心，赴汤蹈火有知青。去找齐国搬兵军，去为那严明之日夜兼程。夫妻人我等在，去赴城外迎客亭。只还是我你化作东方小女青。 云儿！既有君夫人的金钗一只，你就让我的快马赶快去找安平君凭钗还子。哎呀，你要快去快回，云儿等你回菜丸子。 哦，芹菜丸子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 。唉，夜明珠啊，夜明珠，夜明珠啊。难道是他别有苦衷心里美？难道是啊，我一时急躁生误会？一段乱麻难理清，数十般苦盼回。苦盼回。公子，公子，公子，你来看。 这是什么？ 这是我从渔民那里买来的夜明珠。 小小夜明珠，何必大惊小怪？ 依我看啊，和你那颗夜明珠一模一样。 我的那颗夜明珠，在黑暗中能闪闪发光。你的夜明珠，只是外表相近。 我知道，在公子心中啊，只有夜明珠最珍贵，只有蓬莱公子最好。 多嘴！岂止童儿多嘴，外面的老百姓都在议论蓬莱公主呢。 哦，在议论什么？ 公主。公主出嫁到鲁国，原来冤家变亲家，不用担心再打仗啊。老百姓安居乐业乐开花，乐开花。 蓬莱嫁到鲁国，齐鲁两国从此就能安宁了。哎呀！莫非是我错怪她了？一定是我错怪她了。童儿，童儿，快快替我备马，我要去见蓬莱。啊，哎呀，快去呀！真是我错怪了她，我一定要去问个明白。 公子，公子，外面有鲁国卫士求见。 鲁国卫士，请。 是，宛平君有请。 子卿拜见宛平君。来此有何要事？奉了君夫人之命，求取延命纸。什么？奉了君夫人之命，求取延命纸。 公子，公子，公子，外面又来了一位鲁国卫士。 哦，又来一个。 要不要请他进来？ 请。 是，宛平君有请。子龙参见宛平君。 来此作甚？ 奉了君夫人之命来求取延命纸的。 走，子卿，哎，你来做什么？子龙，你来做什么？我来求取延命纸的。 我也是来求取延命纸的。 我是云儿叫我来的。我是孩儿叫我来的。一件事为何派来两个人？孩儿为何一生命儿难道不知情？蓬莱叔子为何因？难道夫人不放心？一口之争两分啊，有蹊跷须谨慎，事关重大须小心，到时最要紧，须查证他们谁是假来谁是真。两位既然前来取纸，可有凭证？ 子卿有君夫人金钗一只，夫人关照凭钗还纸。子龙有君夫人书信一封，10月初8，鲁君祭祖，若无冥纸，君夫人性命难保。形势急迫，快请宛平君快赐冥纸。童儿，哎，两位远道而来，先带他们稍事歇息。君，请。 老鹰奋飞修丽苑，此心肯为两不愿，臣子叔子皆有意，儿女新欢三红莲。儿女新欢三红莲。新朝官，热泪盈，好蓬莱托出一腔。非浮云，却原来一家淑女担当的，把两官为一生情，都怪我一时情急性子娘，未将这来龙去脉详仔细。蓬莱呀，你神通伯老两分离，你神通鸳鸯各东西，你神通丸子不便见，你神通于我怎么你，你千通万通在心底呀，我还通上加通。许所以，到如今，你我忙忙送过去，害得你身处险境命担心，恨恨不能飞马前去救蓬莱。买买买，我必须先觅良策解围巾。这金钗，这书信，前后两位取之人一真一假已分明，看起来鲁国公的不宁，蓬莱未必知音信。想到此，心事奔，冒然教子真放心。且将名字说明去，真真假假不依云，先借一招冒失下，机灵万岁，机灵人，蓬莱呀，愿与你千金桃李两分担。一碗真情到是默默无有请子清。 有请子清。匡秉君， 子清，这密旨事关两国安宁，一路之上，你千万小心。 多谢匡秉君。 子清，一路小心。 哦。 有请子鸿。 有请子鸿。 子鸿。 匡秉君， 这密旨事关两国安宁，一路之上，你千万小心。 多谢匡秉君。 哎，子鸿，你若遇见子清，不可说你取到密旨。 哦，密旨只有一个，想必匡秉君用假的打发了他。 童儿， 哎。 速去备下速马快马。 啊！太宰吩咐，不惜一切手段取回密旨。 见到太子，将这金玉饼让他吃下。 金玉饼？哎，莫非这饼？ 不，不，不，不。 太宰吩咐，你敢不从？我只有先试孩儿，才能拿到他的罪证，取回密旨。去办事了吗？回来了呀？ 回宫了，君夫人不放心，叫我过来陪伴你。 太好了。 妹妹。欲去何必单转去？ 都是孩儿心不在啊。 云儿姐，看你脸色不好，是不是累了？ 累什么？那是，那是。定为旁观恨恨不松动笔。解去名字是难成啊。孩儿妹妹，你饿了吗？我带来两块鲜鱼饼，给妹妹充饥。 我不饿，你自己吃吧。 我吃不了。你等了半天，怎会不饿呀？妹妹，你来看啊。鲜鱼饼香喷喷，新鲜可口太养人。快趁还有几分热，吃了也好添精神。 平日云儿冷三分，今日待我好热心。多谢云姐。 妹妹，鲜鱼饼残食热闹也来争，提亲娘你快享用我放心。 子红哥饿着肚子赶路程，这鱼饼给他充饥为劳顿。 幸亏来留一回，不为我为你的心上人。 我吃。云儿姐姐。 啊，是吗？妹妹，幸好这里还有一块，你吃吧，吃吧，你快吃吧。 他为我人生荒唐大有情，莫非是别有用心藏于饼？ 也没事了。云儿。父亲，你总算回来了，你名字呢？ 喏。 我马上去救护车送去。 孩儿，他怎么了？ 孩儿他被光头刺伤了。啊，你快照看他，我送纸要紧啊。 哎，云儿，云儿，子清，子清。哎呦，子清，你走得好快呀！ 你追我做什么？ 哎呦， 咦，你怎么也有野名字？ 哦，你哪个野名字呢？ 叫云儿帮君夫人送去了。 啊？你那个是假的，真正的在我这里呀。啊？啊，孩儿，孩儿，怎么了，孩儿？醒醒呀，孩儿！ 我叫君夫人送去。 哎，子清，哎呀，孩儿，醒醒呀，醒醒呀！孩儿，怎么了？ 云儿他是包夫的奸细。 啊，那子清会不会将野名字交给云儿啊？ 那我们快去追吧。 小心。云儿，云儿，云儿， 真正的野名字在我这里呢。 哎呀，你说什么呀？我听不见。 你拿的那个是假的， 真正的野名字在我这里呢。 啊！哎呦，你， 哎呀，你搞什么鬼名堂呀？哎呀， 真正的野名字啊，在我这里呢。 啊？ 这一颗啊，是子红拿来的，他说是真的。 子红拿来的，那快给我吧。 我与你背着步子，一起走。 哼，你不给我，我可要生气了。哼！ 云儿，你不要生气，君夫人还等着你。哼，好了好了，快走吧。 哼， 云儿，云儿，我的好云儿啊！非是对你心不顾，只想护你进却衙府，为了取回野名字，我是十分荒唐也拐路。为了取回野名字，我是累死再到公子府。为了取回野名字，还怕得罪子红麻烦多。为了取回野名字，也是云儿能信我，讲好今日去辞归，我化作童儿去劳苦。 哎呀，哎呀，哎呀！那你小心了。哎，啊，我送你一起走。 哎呀，我不要你送，时间紧迫，我要先走了。 哎，平儿。 啊？我送你一起走。不要你送，我送你一起走。不要你送，哎呀，我不要你送，我送你一起走。 快把夜明珠给我。 不，我要亲手交给庞太宰。 哼，不听令者，格杀无论。 哎呦！宝根，你，你，你。有请君夫人。 如何躲不了，我自有吐真情。坦诚相告。 君夫人到。 凤来拜见君后。 好好好，夫人免礼。 啊，君后，凤来有话要回禀君后。 夫人有话请讲。 殿上人多，请君后移步后殿。 是。 君后，文武百官都在等着鉴赏稀世珍宝夜明珠呢。 对呀，寡人与文武百官正等着鉴赏夫人的夜明珠呢。 请君后恕罪，凤来今日没有佩戴夜明珠。 这是为何？ 君后，我知道君夫人为什么没有佩戴夜明珠。夜明珠，天下少有只一颗，十天前送给新郎宛平君，貌似俨若君夫人，红杏出墙硬不过。 庞太宰，当人瞒上文武，你说话可是要有证据的哟。 对，明知是为打花枪，请出云儿小梅香。拜见君后。 罢了。 云儿呢？君夫人，云儿只有实话实讲了。 云儿，你大胆地讲。 是。夫人有回我亲眼见，夫人曾做亲耳闻，句句实话不虚假，言明是因为无故可作证。 人证物证俱在呀！君夫人，你就不要再多费口舌了。君后，你要当机立断呐。 哎呀，仅凭云儿一言，怎能断定盒内就是言明珠呢？ 老夫已经看过，不会有假的。 口说无凭，敢不敢验之？ 验之。 君后，紧闭门窗，吹灭灯火，盒碗中明光闪闪的，就是言明珠；不会发光的，则不是言明珠。 好，关闭门窗，吹灭灯火，验之。 关闭门窗，吹灭灯火。关闭门窗，吹灭灯火。验之。 打开珠盒。 怎么不亮啊？ 怎么不亮啊？怎么不亮啊？ 庞太宰，你哪里弄了颗假明珠来蒙骗君后啊？ 庞太宰，这就是你的真凭实据吗？ 云儿，这究竟是怎么一回事？ 太宰大人，云儿都是按照你的吩咐办的呀。 哎呀呀呀呀呀呀，庞太宰，原来这都是你一手操办的哟。 君夫人若是清白的，那就将真正的言明珠请出来呀，将言明珠请出来呀。 言明珠在此。 见君后，夫人啊，君后既做当太子，何必小心房中事？若得旁人多猜疑，以假乱真啊，将人误啊。 好，打开珠盒。 是。 假的，也是假的。 红兰，你作何解释？ 我， 你竟敢欺骗孤君！讲，言明珠究竟在哪里？ 言明珠已还给安平君了。 红兰，你， 红兰没有做对不起君后的事。 心中天理血涌浑身颤抖，两眼红目将他拖下去。君儿，打！哪个讲的？孤还未下旨，你多嘴。 是。 当日冷宫待贤臣，不许旁人去探望。重征三军10万兵。 君儿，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 君儿。 雪耻小儿上战场。 君儿，君儿有令，召集三军，杀向齐国。 啊，且慢！夜明子来也。齐国安平君拜见鲁国君后。 真的来了，势头鲁莽。 你就是安平君？ 正是在下。 拿下！ 请教君后，这是为何？ 安平君，你和夫人是什么关系？ 鸿来是我心上之人。 你该死呀你！ 哎呀呀呀呀，庞太宰，仰慕夫人之人，不计其数，算不上什么大事嘛。 两人私通就是大罪呀！ 私通二字从何而来呀？ 10天前，你是否私下见过君夫人？ 见过。 这不是私通，是什么？是什么？ 你听好了。与蓬莱曾是知己进辕门，夜明子送与蓬莱表真情。他出家我奉命出使人未归，归来问讯通断魂。月了难了这段情，故而冒昧访故人。他说道君后待他十分好，真情换得他真情。他说道只盼齐鲁一家亲，要我莫再寻旧梦，不见蓬莱良苦心，要为明子两同心。谁知有人起风波，岂知我骗君夫人，蓬莱无奈来说是我方知冒昧来访生疑云。君后啊，是我莽撞轻死臣，莫要怪罪君夫人，今日特地来赔礼。真心祝愿你和他幸福美满，夫妻情深。 君后，口说无凭，你可不能轻信呐。 君后，这里有蓬莱寄我的书信为证。狼烟纷飞修理院，此心只为两个愿。贞子叔子皆有意，儿女情还三互怜，儿女情还三互怜。啊啊！哈哈哈哈哈！好一个官叔官为安平君。真情不容话中藏，满天阴霾风吹过，一段姻缘化成浪。官军阵阵送你来，愿情路永远是真正相陪。好邻邦。对对对对对，你们两个一家亲啊！啊，夫人，你受苦了。夫人。来来来，夫人与寡人上殿请坐。